وسلم ومن استن بسنته إلى يوم الدين، أما بعد. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ކީރިތި ޤުރުއާން ބާވާލެއްވުނު ދުވަހުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އެކަލޭގެފާނު ހިރާ ފަރުބަދަ ހޮހޮޅައިގަ މައްކާގެ މުޝްރިކުން ކުރަމުން ގެންދިޔަ އެންމެހާ ނޭއްގާނީ ޝިރުކުގެ ޢަމަލުން ދުރުވެވަޑައިގެން އިންނަވަނިކޮށް، ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އަރިހަށް ފައިބާވަޑައިގެން. އެއަށްފަހުގަ ޖިބްރީލް ޢަލައިހިއްސަލާމް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ދެންނެވި، اقرأ، ކަލޭގެފާނު ކިޔަވާށޭ. އެހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ما أنا بقارئ، ތިމަންކަލޭގެފާނަކީ ކިޔަވާ މީހެއް ނޫނޭ. އެކަލޭގެފާނު ހީކުރެއްވީ އެއްޗެއް ބަލައިގެން ކިޔަވާ ވިދާޅުވާން އަމުރު ކުރެއްވީ ކަމަށް. އެގޮތުން އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފައިވާ ޙަދީޘް ބަސްފުޅުތަކަށް ބަލާއިރު، ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ގަޔަށް ވަރަށް ބޮޑަށް އޮއްބަވާލެއްވި، ފިއްތަވާލެއްވި، އެކަލޭގެފާނު ހޭނެތޭ ވަރަށް. އަނެއްކާވެސް ދޫކޮށްލެއްވުމަށް ފަހުގަ، އަނެއްކާވެސް ޖިބްރީލް ޢަލައިހިއްސަލާމް މި ދަންނަވަނީ، اقرأ، ކަލޭގެފާނު ކިޔަވާށޭ. އެހިނދުގަ ހަމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަމަ އެފަދައިން މި ތަކުރާރު ކުރެއްވީ، ما أنا بقارئ، ތިމަން ކަލޭގެފާނަކީ ކިޔަވާ މީހެއް ނޫނޭ. އަނެއްކާވެސް ހަމަ ޖިބްރީލް ޢަލައިހިއްސަލާމް އެފަދައިން ކަން ކުރެއްވުމަށްފަހު، ތިންވަނަ ފަހަރުގަ ކީރިތި ޤުރުއާނުގެ ފުރަތަމަ އާޔަތްތައް ޖިބްރީލް ޢަލައިހިއްސަލާމް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފޯރުކޮށްދެވި، اقرأ باسم ربك الذي خلق. އެތާގަ މުރާދުވެގެން މިވަނީ، އެކަލޭގެފާނަށް މި ތިލާވަތު ކުރެވޭ އާޔަތްތައް ޖިބްރީލް ޢަލައިހިއްސަލާމުގެ އަޑުދަށުން ކިޔަވާ ވިދާޅުވުމަށް. އެހެންމަ އަޅުގަނޑުމެންނަށް މި މަޝްހޫރު އިޤްރަ ސޫރަތުގެ ނުވަތަ ސޫރަތުލް ޤަލަމް، އިޤްރަ ސޫރަތުގެ މި ފަސް އާޔަތް މި ބާވާލެއްވުނީ. އެގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އެއީ 27 ވަނަ ދުވަސް، ރަމަޟާން މަހުގެ 27 ވަނަ ދުވަހުގެ ހެނދުނު ނުވަތަ އިރާކޮޅު. އެގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ، ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ 27 ވިލޭރެޔަކީ މީ ލައިލަތުލް ޤަދުރު. އެހެންމަ ކީރިތި ޤުރުއާން މި ބާވާލެއްވުނީ ރަމަޟާން މަހުގަ. ކީރިތި ޤުރުއާނާ ރަމަޟާން މަހާ ހުރި ގުޅުމަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ކީރިތި ޤުރުއާން މި ބާވާލެއްވުނީ ރަމަޟާން މަހުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ފަދައިން، شهر رمضان الذي أنزل فيه القرآن. ރަމަޟާން މަހަކީ އެ މަހެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވުނު މައްސަރެއް. އެގޮތުން މި އާޔަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފައިވާ ގޮތަށް އެ ޢިބާރާތަށް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވީ ނަމަވެސް، މީގެން ކީރިތި ޤުރުއާން ބާވާލެއްވުމުގެ މުހިއްމުކަން ބަޔާންވެގެންދޭ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ވަޙީ ކުރައްވަނީ، أنزل فيه القرآن. މާނަޔަކީ، އެ މަހެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވުނު މައްސަރެއް. މާނަޔަކީ، އެކަން ކުރެއްވި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ނަމަވެސް، އެކަލާނގެ މި އާޔަތް ވާރިދު ކުރެއްވިއިރުގަ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވީ، ތިމަން އިލާހު ބާވާލެއްވީމެކޭ ނޫން. ނަމަވެސް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ބާވާލެއްވިކަން ޞަރީޙަ ޢިބާރާތުން ބަޔާން ކުރެވުމުގެ ބަދަލުގަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ، أنزل فيه القرآن، އެ މަހެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވުނު މައްސަރެއް. ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ، މިތާގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވަން ބޭނުންވާ މެސެޖަކީ، ބޭނުންފުޅުވާ މެސެޖަކީ، އެ މަހުގަ ކީރިތި ޤުރުއާން ބާވާލެއްވުނުކަން. އެހެންމަ ކީރިތި ޤުރުއާން ބާވާލެއްވުމަކީ މީ ބޮޑުވެގެންވާ ކަމެއް. އެހެންވީމަ، އެ ކަމަށް އަޅުގަނޑުމެންގެ ސަމާލުކަން ގެނައުމަށްޓަކާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅުވެސް އެ އާޔަތުގަ ބަޔާން ނުކުރައްވާ، އެ މަހެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވުނު މަސްކަމުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މިތާނގަ މި މަޤާމުގަ ވަޙީ ކުރައްވާފަވަނީ. އެހެންވީމަ، ލޯބިވެތި އަޚުން، މީ ބޮޑުވެގެންވާ ކަމެއް. ކީރިތި ޤުރުއާން އެ މަހެއްގަ ބާވާލެވުނު މައްސަރަކީ އެއީ މާތްވެގެންވާ މައްސަރެއް. އަދި އެ މައްސަރުގަ މި ބާވާލެވުނު ކީރިތި ޤުރުއާނަކީ މާތްވެގެންވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު. އެގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ، ޝަހްރު ރަމަޟާން ނުވަތަ ރަމަޟާން މަހުގެ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ކީރިތި ޤުރުއާން މި ބާވާލެވުނީ. އިލާހު ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إنا أنزلناه في ليلة القدر. ތިމަން އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އެ ޤުރުއާން ބާވާލެއްވީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގައި. ލައިލަތުލް ޤަދްރި ވިލޭރޭގައި. އެގޮތުން ލައިލަތުލް ޤަދްރި ވިލޭރެޔަށް، ލައިލަތުލް ޤަދްރި ވިލޭރެޔަށް މި ކިޔުނީވެސް ވަރަށް މާތް މަތިވެރި ސަބަބަށްޓަކާ. ޤަދުރު މި ބަހުގެ، މި ލަފްޒުގެ އެތައް މާނަތަކެއް ވާރިދުވެގެންވޭ. އޭގެ ތެރެއިން ޤަދުރު މާނަ ކުރެވިދާނެ އަޅުގަނޑުމެން މި ދިވެހި ބަހުގަސް މާނަ ކުރާ ޝަރަފާ، ޤަދަރާ، ޢިއްޒަތުގެ ގޮތުގަ. އާދެ، އެރެޔަކީ މަތިވެރިކަމާ، ޝަރަފާ، ޤަދަރު ލިބިގެންވާ ރޭ. އެރޭގަ ހިނގާ ކަންތައްތަކަކީ މަތިވެރިވެގެންވާ ކަމެއް. އެރޭގަ އަޅުކަން ކުރާ މީހުންނަށް ލިބިގެންދާ އަޖުރަކީ މަތިވެރިވެގެންދާ އަޖުރެއް، މަތިވެރިވެގެންވާ އަޖުރެއް. ހަމައެގޮތަށް ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ޤަދުރުގެ މާނަޔަކީ ފިއްތާލުން ނުވަތަ އެއްޗެއް ހިފެހެއްޓުން. އެގޮތުން ﷲ ސުބްޙާނަހު ވަތަޢާލާ މި މާނައިގަ ކީރިތި ޤުރުއާނުގެ ބައެއް އާޔަތްތައް ވެސް ބާވާލައްވާފަވޭ. ومن قدر عليه رزقه، އޭނާގެ ރިޒްޤު ހިފެހެއްޓިފައިވާ މީހާގެ ވާހަކަ. މިތާގަ ޤުދިރަ ނުވަތަ ޤާފް ދާލް ރާ މި ބަސް، މި ލަފްޒު ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވާރިދު ކުރައްވާފަ ވަނީ ހިފެހެއްޓުމުގެ ގޮތުގަ. މާނަޔަކީ އެދުވަހަކީ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ނުވަތަ ފިއްތާލެވުމުގެ ގޮތުގަ. މި މާނަޔަކީ އެދުވަހަކީ ﷲ ސުބްޙާނަހު ވަތަޢާލާ މަލާއިކަތް ބޭކަލުން ބިމަށް ފޮނުއްވާ ދުވަސް. މަލާއިކަތް ބޭކަލުން، الملأ الأعلى، މަލާއިކަތް ބޭކަލުން ބިމަށް ފައިބާ ވަޑައިގަންނަވާ ދުވަސް. އަދި އޭގެ އެންމެ އިސް ސަފުގަ ޖިބްރީލް ޢަލައިހިއްސަލާމް، އަދި އެންމެ މާތް މަލާއިކަތް ބޭކަލާ، އެކަލޭގެފާނު އެ ހުރިހާ ބޭކަލުންނާއެކީ ފައިބާ ވަޑައިގަންނަވާ ދުވަސް. އަދި މުޅި ބިންމަތި ފުރާލެވިގެން ވަނީ އެ މަލާއިކަތް ބޭކަލުން ކަމުގަ ޢިލްމުވެރިން ބަޔާންވަނީ. މުޅި ބިން ފިތި ބާރުވެގެން ވަނީ އެ މަލާއިކަތް ބޭކަލުންގެ ވުޖޫދުވުމުން ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. ހަމައެގޮތަށް ޤަދުރުގެ މާނަޔަކީ އަޅުގަނޑުމެން މި ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން ނުވަތަ ޤަޟާ ޤަދަރުގެ މާނައިގަ. މާނަޔަކީ އެއީ ކުރިއަށް އޮތް އަހަރުގަ ﷲ މިންވަރު ކުރައްވާ ހުރިހާ ކަމެއް މަލާއިކަތް ބޭކަލުންނަށް ފާޅުކޮށްދެއްވާ ދުވަސް. އާދެ، މިއަދު އަޅުގަނޑުމެން ރަމަޟާން މަހާ ބައްދަލު ކުރިއިރުގަ، މިދިޔަ އަހަރުގެ ރަމަޟާން މަހުގަ ދިރިތިބި ކިތައް ކިތައް މީހުންތޯ މިއަދު އަޅުގަނޑުމެންނާއެކީގަ ނުވަނީ. އެހެންވީމާ، އެ ރޭގަ ކަނޑައެޅޭނެ ކުރިއަށް އޮތް އަހަރުގަ ހިނގާނެ ކަންކަން، ކުރިއަށް އޮތް އަހަރުގަ އަޅުގަނޑުމެންނަށް އުފާވެރި ކަމުގެ ގޮތުން ނުވަތަ ހިތާމައިގެ ގޮތުން އަޅުގަނޑުމެންނަށް ކުރިމަތިވަނީ ކޮން ކަމެއްތޯ، އެ އަހަރުގަ އުފަންވާނީ ކާކުތޯ، އެ އަހަރުގަ މަރުވެގެން އަޅުގަނޑުމެންނާ ވަކިވެގެން ދާނީ ކާކުތޯ. މިހިރަ މިހިރަ ބޮޑެތި ކަންތައްތައް ހިނގާ ރެޔެއް. އެ މާތް މަތިވެރި ރޭގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ މި ކީރިތި ޤުރުއާން މި ބާވާލެއްވުނީ އެއީ މާތްވެގެންވާ ރޭ. ވަރަށްވެސް މާތްވެގެންވާ ރޭ. އެގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ ދެ މަރުޙަލާއަކަށް. ފުރަތަމަ މަރުޙަލާއަކީ އައްލައުޙުލް މަޙްފޫޡުން ދުނިޔޭގެ އުޑަށް، ބައިތުލް ޢިއްޒާއޭ ކިޔާ ގެކޮޅަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެކީ އެއްޗަކަށް، އެކައްޗަކަށް އެއްފަހަރާ މި ބާވާލެއްވި ބާވާލެއްވުން. އާދެ، އެކަން މި ހިނގީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ. ލައުޙުލް މަޙްފޫޡް، ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެ ފިލާގަ ލިޔުއްވާފަ ވަނީ އަޅުގަނޑުމެން މި ދުނިޔެ، މި ކާއިނާތުގަ ހިނގާހާ ހުރިހާ ކަމެއް ﷲ ޚަލްޤު ކުރުމުގެ އެތައް ހާސް އަހަރެއް ކުރިން ލިޔުއްވާފަ ވަނީ. އެ ލައުޙުލް މަޙްފޫޡުން ﷲ ސުބްޙާނަހު ވަތަޢާލާ ކީރިތި ޤުރުއާން ލިޔުއްވާފަ ވަނީ، ރައްކާ ކުރައްވާފަ ވަނީ. އެ ލައުޙުލް މަޙްފޫޡުން ދުނިޔޭގެ އުޑަށް، ދުނިޔޭގެ އުޑަށް ބައިތުލް ޢިއްޒާއަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެއްފަހަރާ ބާވާލެއްވި ބާވާލެއްވުން މީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ މި ބާވާލެއްވި ބާވާލެއްވުމަކީ. ދެން އެއަށްފަހުގަ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ އަދި އެނޫންވެސް އަޅުގަނޑުމެންގެ ޞަޙާބީން އަދި އެނޫންވެސް އޭގެ ފަހުން އައި ސަލަފްވެރި ޢިލްމުވެރި ބޭކަލުން ބަޔާން ކުރައްވާ ގޮތުގަ، ދެން އެ ހިސާބުން އެ ބައިތުލް ޢިއްޒާއިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ހިތްޕުޅަށް 23 އަހަރު ދުވަހުގެ ތެރޭގަ އެ ޙާލަތަކާ ގުޅޭ ގޮތުން ﷲ ސުބްޙާނަހު ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ. އެއީ ދެވަނަ މަރުޙަލާގެ ބާވާލެއްވުން. ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ 27 ވަނަ ދުވަހުގެ ހެނދުނުގަ އެންމެ ފުރަތަމަ އެގޮތަށް އެ ބައިބަޔަށް ބާވާލެއްވިއިރުވެސް އެންމެ ފުރަތަމަ އާޔަތްތައް ވެސް މި ބާވާލެއްވުނީ ހަމަ ރަމަޟާން މަހުގަ 27 ވަނަ ދުވަހުގެ ހެނދުނުގަ ކަމަށް ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. އެހެންވީމަ، އެއީ މާތް މަތިވެރި ދުވަހެއް. ކީރިތި ޤުރުއާނާ ރަމަޟާން މަހާ ގުޅިގެން ދާ ގޮތް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް މީގެން އެބަ އެނގެންދޭ. އެގޮތުން އަޅުގަނޑުމެންނަށް ޙަދީޘްތަކުން އެނގެން ދާ ގޮތުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ޞަޙާބީ މި ރިވާ ކުރައްވަނީ، كان النبي صلى الله عليه وسلم أجود الناس. މީސްތަކުންގެ ތެރެއިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެންމެ ދީލަތި ބޭފުޅެއް އެކަލޭގެފާނު. وكان أجود ما يكون في رمضان. އެގޮތުން އެކަލޭގެފާނު އެންމެ ދީލަތިވެ ވަޑައިގަންނަވަނީ ރަމަޟާން މަހުއޭ. حين يلقاه جبريل. އެ މަހުގަ ޖިބްރީލްގެފާނު އެކަލޭގެފާނާ ބައްދަލު ކުރައްވާ. كان يلقاه في كل ليلة من رمضان. އެ ޖިބްރީލް ޢަލައިހިއްސަލާމް ރަމަޟާން މަހުގެ ކޮންމެ ރެޔަކު އެކަލޭގެފާނާ ބައްދަލު ކުރައްވާ. فيدارسه القرآن. ދެން އެއަށްފަހުގަ ކީރިތި ޤުރުއާން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކީގަ މުދާރަސާ ކުރައްވާ، ތިލާވަތު ކުރައްވާ، އެ ދިރާސާކޮށް އޭގަވާ އެއްޗެތި ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް އުގަންނާދެއްވާ. فلرسول الله صلى الله عليه وسلم أجود بالخير من الريح المرسلة. ފަހެ ހަމަކަށަވަރުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިހެން މި ދެމިގެންދާ ވަޔަށްވުރެވެސް އެކަލޭގެފާނު ހެޔޮ ކަންތައްތަކާގެން އަވަސްވެގަނެ. އެހެންވީމަ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަވެސް ކީރިތި ޤުރުއާނަށް އަހައްމިޔަތު ބެހެއްޓެވިކަން އަޅުގަނޑުމެންނަށް މިއެނގެނީ ރަމަޟާން މަހުގަ. އެހެންވީމަ އެކަލޭގެފާނުގެ ހަދުޔުން، އެކަލޭގެފާނުގެ ސުންނަތުން އަޅުގަނޑުމެންވެސް އަވަހަށް މި އަޅުގަނޑުމެންގެ އުޅުމާ ގޮތް އަޅުގަނޑުމެންވެސް ބައްޓަން ކުރަންވީ. އެކަލޭގެފާނުގެ ދަރިކަނބަލުން ފާޠިމަތު ރަޟިޔައްލާހު ޢަންހާ މި ވިދާޅުވަނީ، جبريل عليه السلام كان يعارضه القرآن في كل عام مرة. ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކީގަ ކީރިތި ޤުރުއާން މުދާރަސާ ކުރައްވައި، އެކަލޭގެފާނަށް ކީރިތި ޤުރުއާން ފޯރުކޮށްދީ، ތިލާވާކޮށް، އެ މުދާރަސާ ކުރައްވައި ކޮންމެ އަހަރަކުވެސް އެއްފަހަރު. ކޮންމެ އަހަރަކުވެސް އެއްފަހަރު، އެއީ ރަމަޟާން މަހުގަ. وأنه عارضه في عام وفاته مرتين. އަދި އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގެން އަހަރުގަ ދެފަހަރު ކީރިތި ޤުރުއާން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ޖިބްރީލް ޢަލައިހިއްސަލާމް މުދާރަސާ ކުރި. އެހެންވީމަ އެކަލޭގެފާނުގެ ކީރިތި ޤުރުއާނަށް ބެހެއްޓެވި އަހައްމިޔަތުކަން ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ. އެގޮތުން އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބާވެ ވަޑައިގެން ޞަޙާބީ ބޭކަލުންގެ ސުންނަތުން އަދި އޭގެ ފަހުން ވަޑައިގެން ސަލަފުއް ޞާލިޙުގެ މަތިވެރި ބޭކަލުންގެ ކިބައިން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކީރިތި ޤުރުއާނަށް އެ މައްސަރު ރަމަޟާން މަހުގަ އެބޭބޭކަލުން ކީރިތި ޤުރުއާނަށް ޚާއްޞަވެވަޑައިގެންތަން. އެގޮތުން އޭރުގެ ބޮޑެތި އިމާމްވެރި ދަންނަ ބޭކަލުން ކީރިތި ޤުރުއާން ކިޔެވުމަށްޓަކާ ރަމަޟާން މަސް ހުސްކުރައްވާ. އެބޭބޭކަލުން އެނޫން މަސްތަކުގަ ޢިލްމު އުގަންނާދެއްވުމަށްޓަކާ އެކި އެކި ވަގުތުތައް ހޭދަކުރައްވާ. އިމާމް މާލިކްގެފާނު، ސުފްޔާނު ޘައުރީގެފާނު، އިމާމް ޝާފިޢީގެފާނު، މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް އެތައް އެތައް ބޭކަލުންނެއް އެބޭކަލުން ޢިލްމު އުގަންނާދެއްވުން ދޫކޮށްލައްވާ، ޢިލްމުގެ ޙަލަޤާތައް ދޫކޮށްލައްވާފަ، އަޅުކަމާގެން މަޝްޣޫލުވެ، އޭގެ ތެރެއިން ވެސް ކީރިތި ޤުރުއާނަށް އެބޭބޭކަލުން އެބަ ޚާއްޞަ ކުރައްވާ. އެގޮތުން ސުފްޔާނު ޘައުރީ އެކަލޭގެފާނު ޢިލްމުގެ ޙަލަޤާތައް ދޫކުރައްވާފަ، ކީރިތި ޤުރުއާން ކިޔެވުމާގެން އަވަދިނެތި އުޅޭ ކަމުގަ އަޅުގަނޑުމެންނަށް އެބަ ވާރިދުވެގެންވޭ. ހަމައެގޮތަށް އިމާމް ޝާފިޢީގެފާނު، އިމާމް ޝާފިޢީގެފާނު ކޮންމެ ރަމަޟާން މަހެއްގަ 60 ޚަތިމް ކުރައްވާ ކަމުގަ، އަދި އެ ޚަތިމް ކުރައްވަނީ ނަމާދުގަ ހުންނަވައިގެން ކަމުގަ އެބަ ވާރިދުވެގެންވޭ. އިމާމް މާލިކްގެފާނު ޙަދީޘް ރިވާ ކުރެއްވުން އެބަ ދޫކުރައްވާ ކީރިތި ޤުރުއާނަށް ހުސްވެވަޑައިގަތުމަށްޓަކާ. އިމާމް ޤަތާދާގެފާނު އެކަލޭގެފާނު ރަމަޟާން މަހު ކޮންމެ ތިން ދުވަހަކުން ޚަތިމް ކުރައްވާ ކަމުގަ ވޭ. އަދި ފަހު ދިހައިގަ ކޮންމެ ދުވަހަކު ނުވަތަ ކޮންމެ ރެޔަކު އެކަލޭގެފާނު ޚަތިމެއް ކުރައްވާ ކަމުގަ ވޭ. އެގޮތުން އަޅުގަނޑުމެންގެ މާތް ޚަލީފާ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މާތް ޞަޙާބީ ޢުޘްމާން ރަޟިޔައްލާހު ޢަންހު ނަމާދުގެ ކޮންމެ ރަކުޢަތެއްގަ ކީރިތި ޤުރުއާން ޚަތިމް ކުރާ ކަމަށް ވާރިދުވެގެން އެބަވޭ. އެހެންވީމަ، އެބޭބޭކަލުންގެ ސީރަތުން ވެސް، އެބޭބޭކަލުން އުޅުއްވި ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ކީރިތި ޤުރުއާނަށް އަޅުގަނޑުމެންގެ ސަލަފުއް ޞާލިޙު ބޭކަލުން އާދެ، އެބޭބޭކަލުން އެ ސަމާލުކަން ދެއްވާފާ މިންވަރު. އެހެންވީމަ، އެބޭކަލުންގެ މިސާލުން އަޅުގަނޑުމެން މިސާލު ލިބި، އަޅުގަނޑުމެން ވެސް މި ކީރިތި ޤުރުއާނަކީ، މި ރަމަޟާން މަހަކީ ކީރިތި ޤުރުއާނުގެ މައްސަރެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ހޭދަކުރަން އެބަޖެހޭ. ދެން މީގެ ތެރެއިން އައިސްދާނެ ސުވާލެއް އެއީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅެއްގަ އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، لا يفقه من قرأ القرآن في أقل من ثلاث. ތިން ދުވަހަށްވުރެ އަވަހަށް ކީރިތި ޤުރުއާން ކިޔަވާ މީހާޔަށް އެ ކިޔޭ އެއްޗެއް އޭނަޔަކަށް ނޭނގޭނެ. ސުނަން އަބޫ ދާވޫދުގަ ރިވާ ކުރައްވާފަވަނީ، ޢިލްމުވެރިން ޞައްޙަ ކުރައްވާފަވާ ޙަދީޘެއް. އެގޮތުން ޢިލްމުވެރިން މި ޙަދީޘް ޝަރަޙައިގަ އާދެ ބަޔާން ކުރަވަނީ. އެގޮތުން އިމާމް އިބްނު ރަޖަބް އަލް ޙަންބަލީ މި ވިދާޅުވަނީ، މީގެ މުރާދަކީ ރަމަޟާން މަސް ފަދަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާފަވާ މަސްމަސް ފިޔަވައި. އެނޫން މަސްތަކުގަ ރަނގަޅު އެގޮތަށް އެ ޙަދީޘްގަވާ ފަދައިން އަޅުގަނޑުމެން އެހާ އަވަހަށް ކީރިތި ޤުރުއާން ގިނަ ކުރުމަކީ އާއްމު ޙާލަތްތަކުގަ އެއީ ރަނގަޅު ކަމެއް ނޫނޭ. ނަމަވެސް، ﷲ ބަރަކާތް ލައްވާފަވާ ޒަމާންތަކުގަ، މިސާލަކަށް ރަމަޟާން މަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާފަވާ ތަންތަން، މިސާލަކަށް މައްކާ ފަދަ ތަންތަނުގަ އެގޮތަށް އެއަށްވުރެވެސް އަވަހަށް، އެ ޙަދީޘްގަ ބަޔާން ކުރައްވާފަވާ ޙައްދަށްވުރެވެސް ކުރު ވަގުތެއްގަ ކީރިތި ޤުރުއާން ކިޔެވުމަކީ އެއީ މައްސަލައެއް ނޫން ކަމުގަ. އެގޮތުން އަނެއްބައި ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ އިރުޝާދަކީ އެއީ އެކަން ޙަރާމް ކުރެވުމުގެ ގޮތުން ކުރެއްވި އިރުޝާދެއް ނޫން ކަމުގަ. ދެން އަޅުގަނޑުމެންނަށް ހިތުގަ އުފެދިދާނެ ސުވާލަކީ، އެހާ އަވަހަށް ކިޔާގެން ތިމަންނާޔަކަށް އެހާ ރަނގަޅަކަށް މި ކިޔޭ އެއްޗެއް ނޭނގޭނެ. މާނައަކީ އަޅުގަނޑުމެން އެ ކިޔާއިރުގަ އެ ކިޔާ އެ ލަފްޒުތައް ވެސް އަޅުގަނޑުމެންނަށް ދޭހަ ނުވެދާނެ. ޢަރަބި އެނގޭ ކަމުގަ ވާނަމަ އެ ކިޔޭ އެއްޗެއްގެ މާނަ ރަނގަޅަށް ހިތަށް ގެނެސްގަނެ، އެ ތަދައްބުރު ކުރުން، އެ ކަންކަން ތިމަންނާޔަށް ކުރަން އުނދަގޫވެދާނެ. އިމާމް ނަވަވީ ބަޔާން ކުރައްވަނީ، ކޮންމެ މީހަކު ވެސް އެމީހަކަށް ވީވަރަކުން ކިޔަވާށި. އެހެންވީމަ، އެކި މީހުންނަކީ ކީރިތި ޤުރުއާނަށް އަހުލުވެރިވުމުގަ، ކީރިތި ޤުރުއާންގެ ޢިލްމު އޭނާޔަށް ލިބިގެން ވުމުގަ އެކި މިންވަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުފީޤު ދެއްވާފަވާ މީހުން. އެހެންވީމަ، އޭނާޔަށް އެ ކިޔޭ ނުކިޔޭ އެގޭ މިންވަރަކަށް އެކަން ކުރާށި. އެހެންވީމަ، މައްސަލައެއް ނެތޭ، އެ ކިޔާއިރުގަ ހަލުވިކޮށް ނުވަތަ އެ ތިން ދުވަހަށްވުރެ ވެސް އަވަހަށް ކިޔާ ކިޔުމުގަ ވަރަށް އަވަހަށް ކިޔޭނެ. އެހެންވީމަ، އެގޮތަށް ކިޔާއިރު ވެސް އެމީހާއަކީ ކީރިތި ޤުރުއާނަށް އަހުލުވެރިފަ، ތަފްސީރު ޢިލްމުގަ އޭނާ ބައިވަރު ތަފްސީރުތައް ކިޔާފަހުރި، ނުވަތަ އޭގެ ސަބަބުން އޭނާޔަށް ފުދޭވަރަކަށް އެ ކިޔެވުމުގެ ދުވެލި ހަލުވިކަމުގަ ވީނަމަވެސް، އޭނާ އެ ކިޔާ އެއްޗެއް އެނގޭ ކަމުގަ ވަނީނަމަ، އެއީ މައްސަލައެއް ނޫން. އެހެންވީމަ، އެކި މީހުންނަށް ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ދުވެލި މިހުންނަނީ އެކި ވަރަށް. އެއީ މައްސަލައެއް ނޫން. ކޮންމެ މީހަކަށްވެސް ހަމަ އެމީހަކަށް އެ ކިޔޭ މިންވަރަކަށް ކިޔެވުމުން ފުދޭނެ. އެގޮތުން ރަމަޟާން މަހުގަ މި ބަޔާން ކުރުނު ޙަދީޘަށްވުރެ ކުރު މުއްދަތެއްގަ ކީރިތި ޤުރުއާން ކިޔެވުމަކީ އެއީ ޖާއިޒް ކަމެއްގެ ގޮތުގަ މި ބަޔާން ކުރުނު ސަބަބަކީ މި މާތް މަތިވެރި މައްސަރުގެ ބަރަކާތްތެރިކަމާ އެ މައްސަރުގެ އަޖުރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރު ކުރައްވާފަ ވާތީވެ. ދެން ބައެއް މީހުންގެ ހިތުގަ އުފެދާނެ ސުވާލެއް، ކިހިނެއް ހެއްޔޭ އެވަރު ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ކީރިތި ޤުރުއާން ނިންމާނީ؟ ބައެއް ބޭބޭކަލުން އެބަ ވާރިދުވެގެން ވެޔޭ، އެބޭކަލުން އެންމެ ރަކުޢަތެއްގަ ކީރިތި ޤުރުއާން ޚަތިމް ކުރައްވާ ކަމުގަ، އެބޭކަލުން މުޅި ރަމަޟާން މަހުގަ 60 ޚަތިމް ކުރައްވާ ކަމުގަ. މިސާލަކަށް އަޅުގަނޑުމެންގެ އަމިއްލަ މިނެކިރެމުން ބަލާއިރުގަ އެއީ ކުޅަދާނަވެގެން ނުވާ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ހިތަށްވެސް އަރާފާނެ. ނަމަވެސް އަޅުގަނޑު މިބުނީ ރަމަޟާން މަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާފަވާ މަހެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަން ވެފަވާ އަޅުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާޅު ކުރައްވާ ކަރާމާތް އެ ހުންނަނީ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އެބޭބޭކަލުންގެ ވަގުތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވީމަ، އާއްމު އިންސާނަކަށް ގަޑިއިރެއްގެ ތެރޭގަ ނުކުރެވޭ ކަންކަން އެބޭބޭކަލުންނަށް އެބަ ކުރެއްވޭ. އެހެންވީމަ، އެ ގަޑީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުމުގެ ސަބަބުން އެހާ ގިނަ މިންވަރަކަށް އެ މަދު ވަގުތުކޮޅެއްގެ ތެރޭގަ އެބޭބޭކަލުންނަށް ކީރިތި ޤުރުއާން ކިޔެވުމަށް އެބޭކަލުންނަށް އެ ޤާބިލުވެ ނުވަތަ ކުޅަދާނަކަން ލިބިގެން މިވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާން ވާ ބަޔަކު، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަލީވެރި، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިވާ މީހުންގެ ފަރާތުން މިފަދަ މާތް މަތިވެރި ކަރާމާތްތައް ފެނިގެން ދިޔުމަކީ އަޅުގަނޑުމެން އެއްވެސް ކަހަލަ އަނެއް މި ހައިރާން ކަމެއް އަޅުގަނޑުމެންނަށް ގެނުވާނެ ކަމެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން މި މައްސަރު މި ބުނެވުނު ކަންކަމަށްޓަކާ ކީރިތި ޤުރުއާން އެހެން މައްސަރުތަކަށްވުރެ ގިނައިން އަޅުގަނޑުމެން ތިލާވަތު ކުރަން އެބަ ޖެހޭ. އެ ކީރިތި ޤުރުއާން ކިޔަވަން އެބަ ޖެހޭ. މާތް މަތިވެރި އަޅުކަމެއް އެއީ. އަޅުގަނޑުމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައިން ފެށިގެން ގޮސް ހަމައެހެންމެ އޭގެ ފަހުން ޞަޙާބީން ފެށިގެން ސަލަފުއް ޞާލިޙު ބޭކަލުން ފެށިގެން އަޅުގަނޑުމެން މިއަދާ ހިސާބަށް އަޅުގަނޑުމެންގެ ފަރާތުން އެ ޞާލިޙު ޢިލްމުވެރިންނާ އަދި އެނޫންވެސް މީސް މީހުން ފަރާތުން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ މިކަން. އެގޮތުން ތަރާވީސް ނަމާދުގަ އަޅުގަނޑުމެންނަށް އެބަ ވާރިދުވެގެންވޭ އެތަން އެތައް ބައިވަރު މަޞްދަރުތަކުން އަޅުގަނޑުމެންނަށް ވާރިދުވެގެންވޭ، ޢިލްމުވެރިން ނުވަތަ ސަލަފުއް ޞާލިޙު ބޭކަލުން ތަރާވީސް ނަމާދުގައި ކީރިތި ޤުރުއާން ކިޔެވުން އިތުރުކުރާ ކަމުގަ. އެއްވެސް ޝައްކެއް ނެތް، އެބޭކަލުން އެ އަޅުކަމުގަ އެހުރި ޖޯޝާ ފޯރި ނުވަތަ އެ ކެރިކުޅަދާނަކަން އަޅުގަނޑުމެންގެ ނުހުރެދާނެ. ނަމަވެސް އަޅުގަނޑުމެންނަށް ވީވަރަކުން އަޅުގަނޑުމެންގެ ރޭ އަޅުކަންތަކުގަ، އަޅުގަނޑުމެން ދުވާލު ވަގުތުގަ ރޯދާގަ މި ހޭދަކުރާ ވަގުތުތަކުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކީރިތި ޤުރުއާން ކިޔެވުން އިތުރުކުރަން. އާދެ، މި ކީރިތި ޤުރުއާނާ އަދި އެ ރޯދަޔާ މި ދެ ކަންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުން އެމީހަށް ޝަފާޢަތްތެރިވާ ދޭތީގެ ގޮތުގަ އަންނާނެ ކަމުގަ ޞައްޙަ ޙަދީޘް ބަސްފުޅުތަކުން އެބަ ވާރިދުވެގެންވޭ. އެހެންމާ އެކަން އަޅުގަނޑުމެން ކުރަން އެބަ ޖެހޭ. ރޭ އަޅުކަން ކުރުމުގަ އަޅުގަނޑުމެންގެ ތިލާވާ ދިގުކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށް ވީވަރަކުން، އެއްވެސް ޝައްކެއް ނެތް، އަޅުގަނޑުމެންނަށް ވީވަރަކުން އެކަން ކުރަން ޖެހޭ. ނަމާދުތަކުގަ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވާ މިންވަރު އިތުރު ކުރަން ޖެހޭ. އަޅުގަނޑުމެން އެނޫން ވަގުތުތަކުގަ ވެސް އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވާ މިންވަރު އިތުރު ކުރަން އެބަ ޖެހޭ. ދެން އަޅުގަނޑުމެން މިހެން ގިނަ ފަހަރަށް ރަމަޟާން މަހާ ބައްދަލުވާއިރުގަ ވަރަށް ޖޯޝާ ޝައުގުވެރިކަން ހުރޭ އަޅުކަން ކުރުމަށް، ކީރިތި ޤުރުއާން ކިޔެވުމަށް. އާއްމުކޮށް ކޮންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވާ ގޮތަށް، ކޮންމެ ރަމަޟާން މަހެއްގަ ކީރިތި ޤުރުއާން ޚަތިމެއް ކުރުމުގެ ޢަޒުމުގަ ކޮންމެ މީހަކު ވެސް މި ފަށަނީ. ރޯދަމަސް އައުމުން ވަރަށް ޖޯޝާ ފޯރިގަ މި ހުންނަނީ. ނަމަވެސް މަޑުމަޑުން، މަޑުމަޑުން ރޯދަމަސް ނިމޭ ކޮޅަށް އަޅާއިރުގަ އަޅުގަނޑުމެންގެ އެ ޖޯޝް ގެއްލި ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް އެ ކީރިތި ޤުރުއާން ކިޔެވޭ މިންވަރު ވެސް މި އޮންނަނީ މަދުވެފަ. އެކަމަކު ޙަޤީޤަތަކީ ރަމަޟާން މަހުގެ އެންމެ މާތް ދުވަސްވަރު މި އަންނަނީ ފަހަތު. އެހެންވީމަ، އެންމެ މާތް ދުވަސްވަރު އަޅުގަނޑުމެން އަޅުކަން މަދުކުރުމަކީ އެއީ ހަމަޖެހޭ ވިސްނުމެއް ނޫން. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ، ރަމަޟާން މަހުގެ ފަހު ދުވަސްވަރު އަދި ކުރިއަށްވުރެ އިތުރަށް އަޅުގަނޑުމެންގެ އަޅުކަން އިތުރު ކުރަންވީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް، ފުރަތަމަ އަޅުގަނޑުމެން ބިންދައިން ދާ ވަރަށް، ރަމަޟާން މަހާ ބައްދަލު ކުރާއިރު އަޅުގަނޑުމެން ކޮންމެހެން އަޅުކަން ނުކުރިޔަސް، އަޅުގަނޑުމެން ފަރުޟުތަކާ ދެން އޭގެ އިތުރަށް ސުންނަތް އަޅުގަނޑުމެންނަށް އާދައިގެ މިންވަރަކަށް ކުރެވިދާނެ. ރަމަޟާން މަސް ދާ މިންވަރަކަށް އަޅުގަނޑުމެން މިކުރާ ކަމަކީ، ކޮންމެ ދުވަހަކުވެސް މި އިތުރު ކުރަނީ. އަޅުގަނޑުމެން އަޅުކަން ކުރާ މިންވަރު އިތުރު ކުރަންވީ، ގޮސް ފަހު ދިހައަކަށް ދާއިރު އަޅުގަނޑުމެން އެއަށްވުރެ އިތުރު ކުރަންވީ، އޮނަހިރި ރޭތަކުގަ އަޅުގަނޑުމެން ލައިލަތުލް ޤަދްރި ވިލޭރޭ ލިބޭތޯ އުއްމީދު ކުރާ ރޭރޭގަ އެއަށްވުރެ ވެސް ގިނަ ކުރަންވީ. އެހިސާބުން އަޅުގަނޑުމެންނަށް މަރުޙަލާއަކަށްފަހު، ހަރުފަތަކަށްފަހު، ހަރުފަތަކަށްފަހު ދާކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން އެ އަޅުކަން ކުރުމުގަ ވަރުބަލިވެ އެ ބިންދައިގެނެއް ނުދާނެ. އަޅުގަނޑު މި މެރެތޮންގަ މި ދުވެ ހަދާ ގޮތަށް، މެރެތޮން ރޭސްގަ ވެސް ކީއް މި ކުރަނީ އަޅުގަނޑުމެން؟ އަޅުގަނޑުމެން ފުރަތަމަ ފަށައިގަންނައިރު މީހަކު އެ މީހަކަށް ދުވެވޭ އެންމެ ބާރަކަށް ނޫން މި ދުވަނީ. އެ ސަބަބަކީ އެއީ ވަރަށް ރާސްތާ، ކަޑައްތު ކުރަންޖެހޭ ރާސްތާ ދުރު ރޭހަކަށް ވާތީ. އެއާ ޚިލާފަށް ތަންކޮޅެއް ރާސްތާ ކުރު ރޭހަކަށް ވެއްޖެ އެ މީހަކަށް އެންމެ ފުރަތަމައިނުންވެސް ދުވެވުނުހާ ބާރަކަށް އެ މީހަކު މި ދުވަނީ. އެ ސަބަބަކީ އެގޮތަށް ކަންކޮށްފި މީހަކު މި މޮޅު މިވަނީ. ނަމަވެސް އޭގެ ބަދަލުގަ މެރެތޯން ރޭސްއެއްގަ މި ކިހިނެއް މިވަނީ؟ މި ވާގޮތަކީ އަޅުގަނޑުމެން ފުރަތަމަ މަޑުމަޑުން މި ފަށަނީ. ފަށައިގެން ދަމުން ދަމުން ގޮސް އަޅުގަނޑުމެންނަށް ފެންނާނެ ދުވުންތެރިން ވެސް މި ރޭސް ނިމޭ ކައިރިވީމަ މި ދުވެލި ބާރު މި ކުރަނީ. އެ މީހަކަށް ދުވެވުނުހާ ވަރަކަށް މި ބާރު ކުރަނީ. ސަބަބަކީ އެ ހާލުގަ އެންމެ ވަރުގަދަޔަށް ދުވާ މީހާ އެއީ ގިނަ ފަހަރަށް މި މޮޅުވާ މީހަކީ. ހަމަ ރަމަޟާން މަހަކީ ވެސް އެފަދަ މެރެތޮންއެއް ކަހަލަ އެއްޗެއް. އެގޮތުން އަޅުގަނޑުމެން އާދައިގެ ވަރަކަށް އަޅުކަން މި ފަށަނީ. ނަމަވެސް އެ އަޅުކަން އެގޮތަށް ދާ މިންވަރަކަށް އަޅުގަނޑުމެން އަޅުކަން އިތުރު މި ކުރަނީ ރަމަޟާން މަސް ފަހުކޮޅާ ދާ މިންވަރަށް. އަޅުގަނޑު ދުޢާއަކީ އަޅުމެންނަކީ ހެޔޮބަސް އަޑުއަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. هذا وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله تعالى وبركاته.